The title of this message is The Cross and the Sin Nature. ఈ యొక్క ప్రసంగ సారం ఏంటంటే సిలువ పాపము దాని స్వభావము. The cross and the sin nature. సిలువ దాని పాపము దాని యొక్క స్వభావము. What is the biggest problem in India tonight? ఈ దినము భారతదేశంలో సమస్య ఏంటి? Is it financial? అది ఒకవేళ ఆర్థిక సంబంధమైందా? Is it lack of employment? ఉద్యోగం లేకుండా ఉండే ఒక తనమా? Is it lack of health care? ఒక ఆరోగ్యం గురించిన ఒక ప్రశ్న లేకపోవడమా? Is it lack of education? మరి చదువు లేకుండా ఉండడమా? Is it crime? అది నేరము అయి ఉన్నదా? Is it starvation or poverty? ఒకవేళ బీదరికం వచ్చే వలన ఉపవాసం ఉండే ఒక అవసరతన? What is the biggest problem in India tonight? మరి ఈ భారతదేశంలో ఉన్న అతి ముఖ్యమైన సమస్య ఏంటి? What is the biggest problem in the world? ప్రపంచంలో ముఖ్యమైన సమస్య ఏదై ఉన్నది? What is the biggest problem in the church? మరి సంఘంలో ఏ సమస్య ముఖ్యంగా ఉన్నది? What is the biggest problem in each family? మరి కుటుంబాలలో ఉన్న సమస్య ఏంటి? What is your biggest problem? మరి నీకున్న ఒక ముఖ్యమైన సమస్య ఏంటి? I want to say నేను చెప్పదలుచుకున్నది ఏంటంటే the biggest problem in the world tonight, ఈ యొక్క ప్రపంచంలో ఉన్న అతి ముఖ్యమైన సమస్య ఏంటంటే in each person, ప్రతి మనిషిలో ఉన్నది, even Christians, క్రైస్తవుల్లో కూడా ఉన్నది, is sin. పాపము. I want to say that again. మరి ఒకసారి నేను చెప్పడానికి ఇష్టపడుతుంటున్నాను. The biggest problem in the world tonight, ప్రపంచంలో ఉన్న ముఖ్యమైన సమస్య ఏంటి అంటే, in each person, వ్యక్తిలో ఉన్న సమస్య ఏంటి అంటే, and even Christians, క్రైస్తవుల్లో ఉన్న సమస్య ఏంటి అంటే is sin. పాపము. We're born into this world with a sin nature. ఈ లోకములో మనము ఉద్భవించినది కూడా పాపము స్వభావం వలననే. In our flesh we desire to sin. మన యొక్క శరీర ఆశ వలన మనం పాపంలో నెట్టివేయబడుతున్నాం. Sin is so powerful మరి పాపము ఎంత శక్తివంతమైనదంటే that we cannot deal with it on our own. మన సొంతగా దాన్ని మనం అధిగమించజాలము. Sin is so powerful పాపం ఎంత శక్తివంతమైనదంటే that we cannot deal with it on our own. మన సొంతగా దాన్ని ఏమి కూడా మనం అధిగమించజాలము. Just think there was one sin in the Garden of Eden. మరి ఏదెను తోటలో ఒక్క పాపం ద్వారా Adam sin. ఆదాం పాపములోనికి నెట్టివేయబడ్డాడు. What happened because of one sin? ఒక్క పాపం ద్వారా ఏమి జరిగింది అంటే Cain killed Abel. మరి కయ్యూను ఏబేలును చంపాడు. There was murder in the family of Adam and Eve because of one sin. ఆదాము అవ్వ ఆ కుటుంబంలో పాపం ద్వారా ఒక నరహత్య చేయబడింది. Yes, your sin will affect your family. మరి పాపం ద్వారా మన ఫ్యామిలీలో కూడా కుటుంబాల్లో కూడా మరి అది ఎంతోగానో మరి పాపం చేయడానికి ఉపక్రమించే అంశంగా ఉన్నది. Because of one sin, మరి ఒక్క పాపం ద్వారా the earth got so evil, మరి ప్రపంచము మరి పాపంలో నెట్టివేయబడుతున్నది. that God had to bring the flood. మరి దేవుడు మరి దినాల్లో జల ప్రవాహము మరి చేసి ఉంటున్నాడు. Because of one sin, ఒక పాపం ద్వారా Noah got drunk and naked. మరి నోవాహు మరి ఆయన త్రాగుబోతుగా మార్చబడ్డాడు. Because of one sin, ఒక పాపం ద్వారా David committed adultery with Bathsheba. దావీదు మరి బెత్షెబాతో మరి సెక్స్ లో పాల్గొనడానికి ఉపక్రమించింది. And had Uriah killed. ఆయన మరి యూరియా చంపివేయబడ్డాడు. Because of one sin, ఒక్క పాపం ద్వారా Stalin and Lenin killed millions. మరి స్టాలిన్ కొన్ని వేల మందిని చంపివేశాడు. Because of one sin, ఒక్క పాపం ద్వారా Hitler killed 6 million Jews. మరి హిట్లర్ 6 మిలియన్ యూదులను చంపివేశాడు. Because of one sin, ఒక్క పాపం ద్వారా there are murders, చాలా నరహత్యలు చేయబడ్డాయి. rapists, మరి రేప్ చేయబడ్డారు. adulterers, మరి వ్యభిచారం చేయబడింది. sexual predators, మరి అనేకులుగా మరి అసాంఘిక కార్యక్రమం చేయడానికి ఉపక్రమించారు. thieves, మరి దొంగలుగా మార్చబడ్డారు. gamblers and drunks. మరి జూదము త్రాగుబోతులుగా మార్చబడ్డారు. Because of one sin, ఒక్క పాపం ద్వారా every kind of disease came on man. మరి మనిషి మీద అనేక రకాలైన
రోగాలు మరి మనిషికి ఉపక్రమించినాయి. AIDS, ఎయిడ్స్ అందులో ప్రాముఖ్యంగా ఉన్నది. cancer, మరి క్యాన్సర్ కూడా ఉన్నది. heart disease, మరి హార్ట్ కి సంబంధించిన రోగాలు, death, మరి చివరిగా మరణం సంభవించింది. because of one sin. ఒక్క పాపం ద్వారా Millions will go to hell. మరి వేల మంది నరకానికి పంపివేయబడుతున్నారు. Maybe our children, మరి మన పిల్లలు కూడా అందులోనే ఉన్నారేమో. maybe our loved ones, మరి మనం ప్రేమించిన వాళ్ళు కూడా ఆ గుంపులో ఉన్నారేమో. because of one sin. ఒక్క పాపం ద్వారా, One sin ఒక్క పాపము has affected every nation, మరి దేశాన్ని కూడా కింద తలకిందులుగా చేస్తున్నది. every race, మరి ప్రతి వర్ణాన్ని, ప్రతి జాతిని, every person, ప్రతి వ్యక్తిని, every family. ప్రతి కుటుంబాన్ని కూడా అది అణిచివేస్తున్నది. Because of one sin. ఒక్క పాపం ద్వారా ఇన్ని మరి మనం చూస్తుంటున్నాము. One sin. ఒక్కటే ఒక పాపం. Do you see how powerful sin is? మీరు గమనించారా పాపము ఎంత శక్తివంతమైనదో? One sin contaminated the whole world. ప్రపంచాన్ని అది మార్చివేయగలదు. ప్రపంచాన్ని తలక్రిందులు చేసే ఒక శక్తి ఒక పాపానికి మాత్రమే ఉన్నది. One sin contaminated every person that has ever been born. మనిషిని మన పుట్టక ముందు కూడా, పుట్టిన తర్వాత కూడా పాపము మరి ఈ లోకానికి వేరుగా, లోకంలో కలిసిపోవడానికి వీలుగా మరి పాపం చేయడానికి నెట్టివేయబడుచున్నది. All of this because of one sin. ఇవన్నీ కూడా ఒక పాపము ద్వారానే సంక్రమిస్తున్నాయి. So sin isn't funny. మరి సిన్ గమనించారా ఎంత దురదృష్టకారిగా ఉన్నదో మన మధ్యలో. Sin isn't something that we should play with. మరి పాపం మనం ఆడలేము దాంతో ఆటలాగా. Sin is something that must be dealt with. మరి ఒక పాపాన్ని మనము అధిగమించడానికి మనం ఏం చేయాలంటే, Sin is so powerful మరి పాపం శక్తివంతంగా ఉన్నది కాబట్టి that we cannot deal with sin on our own. మరి మనము నేర్చుకోవదగిన అంశం ఏంటంటే మనం సొంతగా దాన్ని అతిక్రమింపజాలము. We need Jesus. మనకు యేసు ప్రభువు కావాలి. If we could deal with sin on our own, మనము పాపాన్ని జయించాలి మనకు మనమే అంటే, then why did Jesus have to come and die on the cross? మరి యేసు ప్రభువు వారు ఎందుకు ఈ లోకానికి రావాలి? ఎందుకు ఆయన మరణించాలి? Sin is too powerful for us. ఎందుకంటే పాపము మనకంటే గొప్పగా ఉన్నది కాబట్టి, పాపం మనకంటే శక్తివంతంగా ఉన్నది కాబట్టి We need Jesus. మనకు యేసు ప్రభువు కావాలి. In John 1:29 it says, యోహాను 1:29లో ఈ విధంగా ఉన్నది. this is John the Baptist speaking. బాప్తిసం ఇచ్చి యోహాను చెప్పే మాట ఏంటంటే, He said, ఆయన చెప్పాడు, behold, ఇదిగో గమనించండి, the Lamb of God, ఇదిగో లోక పాపములను మోసుకొని దేవుని గొర్రెపిల్ల, who takes away the sin of the world. ఈ ప్రపంచ పాపాన్ని తీసివేసే శక్తి ఆ గొర్రెపిల్లకు ఉన్నది. Behold the Lamb of God, ఇదిగో లోక పాపమును మోసుకొని పోవు దేవుని గొర్రెపిల్ల, that takes away the sin of the world. అది ప్రపంచ పాపాన్ని తీసివేయగల శక్తి దానికి ఉన్నది. Who is Jesus? యేసు ప్రభు ఎవరు? He is the Lamb of God. ఆయన దేవుని గొర్రెపిల్ల. What did he do? ఆయన ఏం చేశాడు? He came to take away the sin of the world. ఈ ప్రపంచంలో ఉన్న పాపాన్ని తీసివేయడానికి వచ్చాడు. It doesn't say that he came to heal. ఆయన ఈ లోకాన్ని బాగలేని వారిని రక్షించడానికి ఆయన రాలే గాని. It doesn't say that he came to bless us financially. మనల్ని ఏదో ఉద్యోగరీత్యా లేకపోతే మంచితనంగా డబ్బు రూపకంగా మనల్ని ఆశీర్వదించడానికి ఆయన రాలే గాని. It doesn't say that he came to restore our marriages and families. మన విడిచివేయబడిన పిల్లలను కుటుంబాన్ని కలపడానికి ఆయన రాలేదు గాని. These are benefits. అది ఒకవేళ ఉపయోగకరంగా ఉండొచ్చు గాని. But the reason that Jesus came యేసు ప్రభు వారు ఈ లోకానికి ఎందుకు వచ్చారంటే, was to take away the sins of the world. ప్రపంచంలో ఉన్న పాపాన్ని తీసివేయడానికి ఆయన లోకానికి వచ్చాడు. Are you a Christian? నీవు క్రైస్తవునిగా ఉన్నావా? Do you realize that at times even Christians sin? నీకు అర్థమవుతుందా క్రైస్తవులుగా ఉండి కూడా పాపం చేస్తున్నామని? Is there anybody that never sins? ఎవరైనా పాపం చేయకుండా ఉన్నవారిని మీరు ఎప్పుడైనా గమనించారా? No. లేదు. If you're in the world, నువ్వు ప్రపంచంలో ఉన్నావు కాబట్టి, then Jesus came to take away your sin. యేసు ప్రభువారు ఈ లోకానికి ఎందుకు వచ్చారంటే నీ పాపమును తీసివేయడానికి. Are you unsaved? నువ్వు రక్షణ లేకుండా ఉన్నావు. Are you lost and without hope? నీకు ఏ రకమైన నిరీక్షణ లేకుండా నువ్వు ఉన్నప్పుడు, are you in the world? నీ లోకంలో నువ్వు జీవిస్తున్నప్పుడు, then Jesus came to take away your sin. యేసు ప్రభువారు ఈ లోకానికి వచ్చారు నీ పాపమును
తీసివేయడానికి I want to show you that Christian sin. నీ క్రైస్తవుల్లో ఉండే పాపాన్ని నేను చూపించాలనుకుంటున్నాను. Now we're going to read Romans chapter 7 verses 14 through 19. మనం ఇప్పుడు రోమీయులకు రాసిన పత్రిక 7వ అధ్యాయము 14 నుంచి 19 చదువుదాం. So read real loud Romans 7 verses 14 through 19. దేవుని ఆత్మ చేత ఎందుకు ఎవరు నడిపించబదురో వారందరూ దేవుని కుమారులై ఇందురు. ఏలయనగా మరలా భయపడుటకు మీరు దాస్యపు ఆత్మ పొందలేదు కానీ దత్తపుత్రాత్మను పొందితిరి. ఆ ఆత్మ కలిగిన వారమై మనము అబ్బా తండ్రి అని మొరపెట్టుచున్నాము. మనము దేవుని పిల్లలము అని మొరపెట్టుచున్నాము. Okay, so this is the Apostle Paul speaking, and in verse 19 he said, "For the good that I will to do." నేను చేయగోరు మేలు చేయగోరని కీడు చేయుచున్నాను అని అపోస్తలుడైన పౌలు చెప్పాడు. So Paul's will was to do good. పౌలు గారు మంచి విషయాలనే చేయన అని అనుకుంటున్నాడు. Paul didn't want to sin. ఆయన ఎప్పుడు కూడా నేను పాపం చేయాలని పౌలు గారు అనుకోలేదు. So this shows that at the point that Paul wrote these scriptures, he was saved. ఈ వాక్యం రాసినప్పుడు పౌలు గారు రక్షించబడ్డారు. And then in verse 15, 15వ అధ్యాయం 15వ వచనంలో Paul said, "But what I hate, ఏలయనగా నేను చేయునది నేను ఎరుగదును, that I do." బట్ నేను చేయక ద్వేషించుచున్నానని చెప్పాడు. Now sinners don't hate sin. పాపం ఎప్పుడు పాపాన్ని ద్వేషించదు. Sinners want to sin. మరి పాపం ప్రేమిస్తుంది. Christians hate sin. మరి క్రైస్తవులు ఈ యొక్క పాపాన్ని ద్వేషిస్తారు. So again at this point it shows us that Paul was a Christian. మరి ఈ వచనంలో చూపిస్తున్నదంటే పౌలు భక్తుడు క్రైస్తవుడే అప్పటికి. And then in verse 18, 18వ వచనంలో Paul said, "For I know that in me," ఆయన చెప్పేది అనగా నా శరీరం మంచిది ఏదియు నివసింపదని నేను ఎరుగుదును. that is in my flesh, అది నా శరీరమే అని చెప్పాడు ఆయన. nothing good dwells. మా శరీరంలో ఏది కూడా మంచి లేదు అని ఆయన చెప్పాడు. So Paul is under the conviction of the Holy Spirit. మరి పరిశుద్ధాత్మ శక్తిని ఆయన ఒప్పుకుంటున్నట్టుగా ఇక్కడ మనం గమనిస్తుంటున్నాం. When Christians sin, they're under the conviction of the Holy Spirit. మరి క్రైస్తవులు కూడా పాపం చేసినప్పుడు పరిశుద్ధాత్మ ఒప్పుదలకు లోబడి ఉండాలి. So these verses in Romans chapter 7 that we're reading, this is after Paul was saved. ఇప్పుడు రోమీయులకు 7 రాసిన పత్రికలో మనం గమనించినప్పుడు పౌలు గారు రక్షించబడ్డారు అప్పటికే. Some teach that it was before Paul was saved, but no, Paul was saved. అప్పుడు కొంతమంది ఏమంటారంటే అప్పుడు పౌలు గారు ఇంకా రక్షించబడలేదు అని అంటారు. But basically what Paul was saying, మరి మనం చూసినట్లయితే పౌలు గారు చెప్పే మాట ఏంటంటే ముఖ్యంగా Paul was saying, పౌలు చెప్తున్నాడు, I want to do good. నేను మంచి చేయాలని అనుకుంటున్నాను. I don't want to sin. నేను పాపం చేయడానికి నేను ఇష్టపడట్లేదు. I hate sin. నేను పాపాన్ని ద్వేషిస్తున్నాను. With everything in me, I am trying not to sin. నాలో ఉన్న ప్రతి అంశం కూడా పాపం చేయకుండా ఉండడానికే నేను చేస్తున్నానని చెప్పాడు. Yet I can't stop sinning. మరి ఆయనను కూడా పాపంలోకి నెట్టివేయబడుతున్నానని చెప్పాడు ఆయన. I can't stop. నేను దాన్ని ఆపివేయగలను. I need help. నాకు సహాయం కావాలి అని చెప్పాడు. And then in verse 24, Paul says this, 24వ వచనములు ఈ విధంగా ఉన్నది. O wretched man that I am, అయ్యో నేను ఎంత దౌర్భాగ్యుడను, who can deliver me నన్నెవడు విడిపించును from this body of death? ఈ యొక్క మరణములో ఈ శరీరం నుంచి నన్ను ఎవడు తప్పించును, ఎవడు విడిపించును అని పౌలు అడుగుతున్నట్టుగా మనం చూస్తున్నాం ఇక్కడ. Have you ever been there? మీరు విన్నారా ఈ మాట? Where he said, O wretched man, ఆయన అన్నాడు నేను ఎంత దౌర్భాగ్యుడను. O wretched woman, నీవు ఎంత దౌర్భాగ్యుడ స్త్రీవా, నువ్వు ఎప్పుడైనా గమనించావా? who can deliver me? ఎవడు మనల్ని విడిపించేవాడు? So if you've ever been there, you're a Christian. మరి నువ్వు ఎప్పుడు క్రైస్తవునిగా అయినప్పటి నుంచి You don't want to sin. నువ్వు అసలు పాపం చేయడానికి ఇష్టపడవు. You hate sin. నువ్వు పాపాన్ని ద్వేషిస్తావు. But you can't stop sinning. మరి పాపాన్ని నువ్వు చేయకుండా ఉండలేకపోతున్నావు. Maybe you can't control your temper. మరి ఒకవేళ నీకున్న ఆ శక్తిని నువ్వు అదుపులో పెట్టుకోనవచ్చును కానీ Maybe you're bitter and can't forgive. మరి ఒకవేళ నువ్వు ఇతరులను క్షమించవచ్చు కానీ Maybe you have uncontrollable lust. ఒకవేళ నీవు కంట్రోల్ చేసుకునే ఒక శరీర తత్వం నీకు ఉండొచ్చు కానీ Maybe you can't stop drinking. మరి ఒకవేళ నువ్వు త్రాగడం ఆపివేయచ్చు కానీ Maybe you can't stop lying. ఒకవేళ అబద్ధం ఆడు ఉండట నువ్వు ఆపవచ్చు కానీ What is that sin that you can't control? మరి ఏ రకమైన పాపాన్ని నువ్వు కంట్రోల్లో పెట్టుకోగలుగుతావు? So at times you may feel like the Apostle Paul. ఒకవేళ నువ్వు అపోస్తలుడైన పౌలు రాసిన దాన్ని బట్టి మనం కూడా ఒకవేళ దానికి అన్వయించుకుంటే When he said,
ఆయన చెప్పాడు, O wretched man that I am, నేను ఎంత దౌర్భాగ్యుడను. or wretched woman that I am, నువ్వు ఎప్పుడైనా అనుకున్నావు నేను ఎంత దౌర్భాగ్యుడైన స్త్రీని, who can deliver me from sin? నన్ను ఎవరి పాపం నుంచి రక్షిస్తాడని మనం ఎప్పుడైనా దేవుని అడిగామా? Paul asked the right question. మరి పౌలు గారు ఒక మంచి ప్రశ్న దేవుని అడుగుతున్నాడు. He asked, who can deliver me from sin? నన్ను ఎవడు విడిపిస్తాడు ఈ పాపము నుండి? If this is the question that you're asking, ఒకవేళ నువ్వు ఆ ప్రశ్న నువ్వు అడిగితే కనుక it's the right question. అది మంచి ప్రశ్నే. Who can deliver me from sin? మరి ఈ పాపం నుంచి నన్ను విడిపించగలవాడు ఎవడు? Who can deliver me? ఎవడు నన్ను రక్షిస్తాడు? Who can deliver me? నన్ను ఎవడు విడిపిస్తాడు? I can't deliver myself. నాకు నేనే విడిపించుకోగలేను. Who can deliver me? నన్ను ఎవడు విడిపించగలడు? The answer is Jesus and what he did at the cross. జవాబు ఏంటంటే యేసుక్రీస్తు ఆయన సిలువలో నీ కొరకు నా కొరకు తన చివరి రక్తబొట్టు కార్చడం ద్వారానే. Sin is too powerful for us. మరి పాపము మనకి చాలా శక్తివంతంగా మనకు కనిపిస్తున్నది. We cannot overcome sin by ourselves. మనకు మనమే పాపాన్ని అధిగమించజాలము. Our will is not strong enough. మనకున్న తత్వము, మనకున్న దృఢ సంకల్పము అంత గట్టిగా లేదు. When we accepted Christ, మనం ఎప్పుడైతే యేసు ప్రభువుని సొంత రక్షకునిగా అంగీకరిస్తామో and received salvation, మనం ఎప్పుడైతే మరి రక్షణ పొందుకుంటామో, we had to believe in Jesus and what he did at the cross. మనం యేసు ప్రభువును అంగీకరించి ఆయన సిలువలో మన కొరకు రక్తం కాల్చిన విధానాన్ని మనం నమ్మాలి. We must grow in Christ. మనం దేవునిలో ఎదగాలి. We must be sanctified మనకి మనం పావనపరచుకోవాలి. or separated to God. మరి దేవునికి మరి సమీపంగా జీవించాలి. The Bible says that when we're born again, మరి దేవుని వాక్యం చెప్పేదంటే నువ్వు ఎప్పుడైతే రక్షణ పొందుతావో the righteousness of Christ is given to us. మరి దేవుని యొక్క నీతి మనకు ఇవ్వబడింది. This is 100% pure holy righteousness. ఇది 100% మరి మనకు మనం స్వచ్ఛతగా ఉండడానికి, నీతిగా ఉండడానికి మనం పిలువబడ్డాం. That's the righteousness that we need. అది దేవుని యొక్క కృప మనకి ఇవ్వబడింది. దేవుని యొక్క నీతి మనకు ఉండాలి. Now when we keep the Bible says that when we put our faith in Jesus and what he did at the cross, మరి బైబిల్ చెప్పేది అంటే మన యొక్క విశ్వాసమును దేవుని మీద ఆయన సిలువలో గనుక మనం పెడితే గనుక the righteousness of Christ is given to us. మరి దేవుని యొక్క నీతి మనకి ఇవ్వబడుతుంది. That's our position in Christ. అది మనం దేవునిలో ఉన్న ఒక స్థాయి మనకి. But our condition is far below our position. మరి ఇక్కడ సమస్య ఏంటంటే our condition is far below our position. మనకున్న పొజిషన్ ఏంటంటే దేవునికి మనం దూరంగా జీవించడం. But when we keep our faith in Jesus and what he did at the cross, మనం దేవునిలో నమ్మకం ఉంచి, దేవునిలో విశ్వాసం ఉంచి, సిలువలో ఆయన మన కొరకు చేసిన ఆ పనిని మనం గుర్తుపెట్టుకుంటే గనుక the Holy Spirit works in our heart and our life. మన పరిశుద్ధాత్మ శక్తి మనలో, మన జీవితంలో కార్యసాధకంగా ఉంటది. To bring our position up to our condition up to our position. మరి దేవునితో మనకున్న స్థాయిని పెంచుతుంది. దేవునిలో మనం ఉండడానికి పరిశుద్ధాత్మ శక్తి మనకు సహాయం చేస్తుంది. What this means is that with the Holy Spirit, మరి నేను చెప్పే మాట ఏంటంటే దేవుని ఆత్మ ద్వారా we should become more and more Christ-like all the time. మనం దేవుని సారూప్యతలోకి రావడానికి పరిశుద్ధాత్మ దేవుడు సహాయం చేస్తున్నాడు. Okay, now have you ever now when we were born again, మనము తిరిగి జన్మించబడ్డప్పుడు the Bible says that we're new creations. మరి బైబిల్ చెప్పేది అంటే మనం నూతన సృష్టి, and we're filled with the Holy Spirit. దేవుని యొక్క ఆత్మ ద్వారా పొందుకుంటాం మనం దేవుని ఆత్మని మనం. And then we read the word, మనం బైబిల్ చదువుతాము, and we pray, మనం ప్రార్థించగలము, and we think that we can deal with sin on our own. మనం అనుకుంటాము పాపమును మనం జయించగలము అని అనుకుంటాం. It's almost like we don't need Jesus anymore. మనం అనుకుంటాం ఇక మనకి యేసు ప్రభు అక్కర్లేదు అనుకుంటాం ఇక. But we try our hardest not to sin. మనం అనుకుంటాం మన హృదయము ఏ రకమైన పాపం ఎరగదు. But no matter how hard we try, మనం ఎంత గట్టిగా మనం పని చేసినప్పటికీ కూడా we fail. మనం ఫెయిల్ అయినప్పుడు, in fact, over time we fail more and more. మనం చాలా సార్లు మనం ఫెయిల్ అవుతున్న పరిస్థితిలో So what do? ఏం చేస్తాం మనం? We try harder. మనం గట్టిగా దాన్ని అధిగమించడానికి ట్రై చేస్తాం. If we're praying 15 minutes a day, we pray 30 minutes a day. అప్పుడు ఏం చేస్తామంటే 10 నిమిషాలు ప్రార్థన చేసేదానికన్నా 30 నిమిషాలు ప్రార్థన చేయడానికి ఉపక్రమిస్తాం. If we read 5 chapters of the Bible every day, we increase it to 10 chapters every day. అప్పుడు మనం అనుకుంటాం 5 చాప్టర్లు చదివేదానికి బదులుగా
10 చాప్టర్లు ప్రతిదినం చదవడానికి మనం ఉపక్రమిస్తాం. Sometimes we even try to fast to stop sinning. కొన్నిసార్లు ఏం చేస్తామంటే ఈ పాపం చేయకుండా ఉండడానికి ఉపవాసం కూడా ఉంటాం. All these are good things, ఇవన్నీ మంచియే కానీ but they do not give us victory over sin. అవన్నీ కూడా పాపం పైన విజయము మనకు అనుగ్రహింపజాలవు. In fact, sometimes the situation gets worse and worse. కొన్నిసార్లు పరిస్థితులు ఇంకా భయంకరంగా మనకు మరి ఉంటాయి. No matter how hard we try, మనం ఎంత గట్టిగా దాన్ని ప్రయత్నించినా we sin more and more. కొన్నిసార్లు పాపం మీద పాపం అధిక పాపంలోనికి మనం నెట్టివేయబడుతున్నాం. And before we know it, మనం తెలుసుకోక ముందే we're in a downward spiral. మరి మనం అతి నీచ స్థాయిలో కిందికి దిగజారబడుతున్నాం. This is what the Apostle Paul was experiencing in Romans chapter 7. రోమా పత్రికలో అపోస్తలుడైన పౌలు 7వ అధ్యాయంలో ఇదే అనుభవం గుండా ముందుకు వెళ్తున్నట్టు మనం గమనించాం. The reason for this దీనికి కారణం ఏంటంటే is sin is too powerful for us. మరి పాపము భయంకరంగా శక్తి గలదిగా మన ముందున్నది. Yes, we're saved, దీన్ని రక్షించబడ్డ వారికి, but we cannot overcome sin in our daily lives by ourselves. మరి ఎవరైతే రక్షించబడతారో ప్రతిదినము వారికి ఈ యొక్క మంచి క్రియల వలన పాపమును అధిగమించలేము కానీ We need Jesus. యేసు ప్రభు ద్వారా అది సాధ్యం. We need the power of the Holy Spirit to overcome sin. పరిశుద్ధాత్మ శక్తి మనకు అవసరము దాన్ని ఆ పాపాన్ని జయించడానికి. And how do we do this? ఎట్లా మనం అది చేయగలమండి? We keep our faith in Jesus and what he did at the cross. యేసు ప్రభు నందు విశ్వాసం ఉంచడం ద్వారా, యేసు ప్రభు శిలువలో మన కొరకు చేసిన ఆ కార్యం ద్వారానే అది సాధ్యము. That's what you had to do to get saved. దాని కొరకే మనం రక్షించబడాలి. You had to keep your faith in Jesus and what he did at the cross. మన విశ్వాసం అంతా కూడా యేసు ప్రభు మీదనే లక్ష్యం ఉంచాలి. Now for you to grow in Christ మరి నువ్వు దేవునిలో ఎదగాలి అంటే, and have victory over sin, మరి పాపంపై విజయం కలగాలంటే you have to keep your faith in Jesus and what he did at the cross. నీ యొక్క విశ్వాసం యేసు ప్రభు మీదనే ఉండాలి. ఆయన చేసిన సిలువలో ఆయన నీ కొరకు ఆ కార్యక్రమం మీదనే మన ధ్యానం అంతా ఉండాలి. And that gives the Holy Spirit the right అది పరిశుద్ధాత్మకు మనకు సరిగా మనకు అర్థం చేస్తుంటది to work in your life. మన జీవితంలో పరిశుద్ధాత్మ కార్యం నెరవేర్చడానికి పరిశుద్ధాత్మ దేవుడు ఇష్టపడతాడు. The Holy Spirit does not work outside the cross. పరిశుద్ధాత్మ దేవుడు ఎప్పుడు కూడా సిలువ వెలుపల ఎప్పుడు ఆయన పని చేయడు అండి. If you do not keep your faith in Jesus and what he did at the cross, దేవుని సిలువ మీద మనం ధ్యాస పెట్టుకోకపోతే, దేవునిలో మనం విశ్వాసం ఉంచకపోతే, you will greatly hinder మనం దానికి పరిశుద్ధాత్మ దేవునికి మనము అడ్డంకిగా మార్చున్నాము. the work of the Holy Spirit in your life. దేవుని యొక్క పరిశుద్ధాత్మ శక్తి మన జీవితంలో పని చేయకుండా ఉండడానికి మనమే కారకులుగా ఉంటున్నాం. Now in Romans 5:21, మరి రోమీయులకు రాసిన పత్రిక 5:21లో it says, as sin reigned in death. అక్కడ ఏం రాజు అంటే పాపం ఎక్కడ విస్తరించునో, And then in Romans chapter 6, రోమీయులకు రాసిన 6వ అధ్యాయంలో it mentions sin 17 times. అక్కడ 17 సార్లు పాపం అని రాయబడి ఉంటుంది. 14 times it's referring to the sin nature. 14 సార్లు పాప స్వభావం గురించి అక్కడ రాయబడి ఉంటుంది. Not an individual sin. అది మనం వ్యక్తిగత పాపం కాదు కానీ. Now what is the sin nature? మరి పాపం దాని స్వభావం ఏంటి? The sin nature means that we want to sin. పాపం యొక్క స్వభావం ఏంటంటే పాపం చేయడమే. That's the sin nature. We want to sin. మనము పాపం చేయాలని అనుకుంటాం, అదే పాప స్వభావం. When Adam and Eve fell, మరి ఆదాము అవ్వలు పడిపోయినప్పుడు their sin nature became alive. ఆ పాప స్వభావము అది అక్కడ జీవం కలిగి ఉన్నట్టుగా మనం గమనించాం. In Romans chapter 5 and verse 21, రోమీయులకు రాసిన పత్రిక 5వ అధ్యాయం 21లో it says, as sin has reigned unto death. అక్కడ రాయబడింది ఏంటంటే పాపము మరి మరణాన్ని అనుగ్రహించినట్టుగా మనం చూస్తున్నాం. That means before we were saved, మనము రక్షించబడక ముందు sin ruled our life. మన జీవితాన్ని పాపము ఏలేను అని రాయబడినది. It had absolute control over us. అది మన మీద ఒక నియంత్రణ కలిగిన ఒక అర్థంగా ఉన్నది. We couldn't stop sinning. మనము పాపం చేయకుండా ఉండలేకపోతున్నాము. And if we didn't accept Jesus, మరి యేసు ప్రభువును మనం అంగీకరించకపోతే we'd sin and sin and sin మన పాపమే చేస్తుంటున్నాం until we died. మనం చనిపోయిన తర్వాత
That's why it says, as sin reigned unto death. అందుకనే పాపం వలన వచ్చే జీతము మరణము అని రాయబడి ఉన్నది. And then we would have went to hell. మనం నరకానికి నెట్టివేయబడతాం. Romans 5:20 says, మరి రోమిలకు రాసిన పత్రిక 5:20లో చెప్పింది ఏంటంటే, but where sin abounded, మరి ఎక్కడైతే పాపం విస్తరించునో grace abounded much more. కృప కూడా అంతకంటే ఎక్కువగా విస్తరించబడుచున్నది. A lot of Christians like that verse. మరి చాలా మంది క్రైస్తవులు దాన్ని ఇష్టపడతారు. I like that verse. నేను కూడా దాన్ని ఇష్టపడతాను. Where sin abounded, మరి ఎక్కడైతే పాపం విస్తరించబడుతుందో grace abounded much more. కృప కూడా అంతకంటే ఎక్కువగా విస్తరించబడుతున్నది. Where sin abounded, మరి ఎక్కడైతే పాపం విస్తరించబడుతుందో grace abounded much more. కృప కూడా అంతకంటే ఎక్కువగా విస్తరించబడుచున్నది. Now, a lot of Christians, they believe that it says because grace abounded much more. క్రైస్తవులు ఏమనుకుంటారంటే ఎక్కువ కృప ఉన్నది కాబట్టి They believe that they can sin and sin and sin. వాళ్ళు అనుకుంటున్నారు పాపం చేయొచ్చు ఎందుకంటే కృప ఉన్నది కాబట్టి పాపం చేయొచ్చు అని ఇంకా అనుకుంటున్నారు. And then grace will automatically cover all their sin. అప్పుడు ఏమనుకుంటారంటే ఈ కృప ఉన్నది కాబట్టి విస్తరించబడుతుంది కాబట్టి పాపాన్ని అది కప్పివేస్తుంది అని అనుకుంటున్నారు. No, you cannot continue in sin. కానే కాదు ఎప్పుడు కూడా కృప పాపాన్ని కవర్ చేయలేదు. In Romans 6:1, రోమీయులకు 6:1లో Paul asks, shall we continue in sin? రోమీయులకు పౌలు రాస్తూ ఇంకా మనం పాపంలోనే జీవిస్తున్నామా? He says, no, God forbid, we can't do that. దేవుడు మనకు అనుగ్రహించాడు కాబట్టి దేవుడు మనకు ఉన్నాడు కాబట్టి పాపం చేయకూడదు అని అక్కడ చెప్పాడు ఆయన. Because grace is greater than sin. ఎందుకంటే కృప పాపము కంటే అధికము కాబట్టి that does not give us a license to sin. అది మనకు పాపం చేయడానికి ఒక లైసెన్స్ గా లేదు అది. Because grace is greater than sin. కృప పాపం కంటే అధికము కాబట్టి that does not give us a license to sin. పాపం చేయడానికి కృప ఉన్నది కాబట్టి పాపం చేయొచ్చు అని అనుకోకూడదు. Now Romans 6:2 says, మరి ఆ రోమీయులకు 6:2 చెప్పేది ఏంటంటే, how shall we who have died to our sin nature మన కొరకు ఎవరైతే మరి పాపం కొరకు మరణించారో live any longer in it? ఆ దాంట్లో ఎంతకాలం జీవించలేరు. Or how shall we who have died to sin ఎవరైతే మరి పాపం కొరకు మరణించారో live any longer in it? ఆ దాంట్లో ఎంతకాలం మనం ఉండలేము. It's talking about our sin nature. అది మన పాపము యొక్క స్వభావం గురించి చెప్తున్నది. Did you know that as a Christian you have a sin nature? నీకు తెలుసా క్రైస్తవునిగా నీకు పాప స్వభావం ఏంటి అనేది? Did you know that even if you fast and pray you have a sin nature? నీకు తెలుసా నీవు ఉపవాసం ఉన్నా కూడా ప్రార్థన చేసినా కూడా పాపములో నీవు ఇంకా ఉంటున్నావని నీవు గ్రహించగలుగుతున్నావా? Did you know that even if you read the Bible more than anyone else you still have a sin nature? నీవు అనుకుంటున్నావా బైబిల్ చదువుతున్నానని, కానీ బైబిల్ ఎక్కువ చదివినప్పటికీ కూడా ఇతరుల కంటే నువ్వు బాగున్నావని నువ్వు అనుకుంటున్నావా? Did you know that even if you obey the 10 commandments better than anyone else? నువ్వు అనుకుంటున్నావా నీ 10 ఆజ్ఞలు ఇతరుల కంటే నేనే బాగా చేస్తున్నానని ఒకవేళ నువ్వు అనుకుంటున్నావో ఏమో? You have a sin nature. నీకు అట్లా ఉన్నప్పటికీ కూడా పాప స్వభావం ఇంకా నీలో ఉన్నది. Every Christian has a sin nature. ప్రతి క్రైస్తవునికి కూడా పాప స్వభావం ఇంకా పాపము దాని స్వభావాలు మనలో ప్రస్ఫుటం అవుతూనే ఉన్నాయి. 1 John 1:8 says, మొదటి యోహాను 1:8 చెప్పేది ఏంటంటే, if we say that we have no sin, ఒకవేళ పాపము నాలో లేదు అని నువ్వు చెప్పినట్లయితే, that means if we say that we have no sin nature, ఒకవేళ పాప స్వభావం మనలో లేదు అని మనం చెప్పినట్లయితే we deceive ourselves మనల్ని మనమే మోసపుచ్చుకుంటున్నాము. and the truth is not in us. మనలో సత్యం ఎంత మాత్రము లేదు. So as Christians we have a sin nature. మనం క్రైస్తవులుగా ఉన్నప్పటికీ కూడా పాప స్వభావం ఇంకా మనలోనే ఉన్నది. We are capable of sin. మనం పాపం చేయడానికి ఇంకా రెడీగానే ఉన్నాము. And we do sin. మనం పాపం చేస్తాం. And the sin nature will stay with us. అండ్ పాప స్వభావం ఏంటంటే అది మనతోనే ఉంటది until we die. మనం చనిపోయేదాకా మనతోనే ఉంటది అది. And then we're given a glorified body. అండ్ మనకి మహిమకరమైన శరీరం మనకి ఇవ్వబడుతుంది. Romans 6:2 says, రోమీయులకు 6:2 చెప్పేది ఏంటంటే, how shall we who have died to sin? అండ్ మనం పాపం ద్వారా మరణించినట్లయితే, or we could say it like this, మనం ఇట్లా చెప్పవచ్చు ఒకవేళ, how shall we who have died to our sin nature పాపమందు మనం ఇంకా మందు నిలిచిందుమా అట్లా రాదు, live any longer in it? పాపం విషయమై చనిపోయినను
మనం ఇక మీదట ఎలాగు దానిలో జీవించుదుము. Again, how shall we who have died to our sin nature మనం ఎట్లయితే పాపం కొరకు మరణించజాలమో live any longer in it? మనం దాంట్లో ఇంకా ఇంతకాలం అందులో కొనసాగింపలేము. Now notice, మీరు గుర్తించండి, this is very important. ఇది చాలా ప్రాముఖ్యమైన అంశం. It says we are dead to the sin nature. మనము పాపాని కొరకు చంపబడ్డాము గాని It doesn't say the sin nature is dead. మరి పాప స్వభావం ఇంకా చనిపోలేదు. It says we are dead to the sin nature. మనము అది చెప్పేది అంటే పాపం కొరకు మనం మరణించబడ్డామని అంటున్నారు. Again, we are dead to the sin nature. మరి ఒకవేళ పాపం యొక్క స్వభావం కొరకు మనం చనిపోయినట్లయితే The sin nature is not dead, మరి పాప స్వభావం ఇంకా చనిపోలేదు. but we are dead to the sin nature. మరి ఇంకా పాపం స్వభావం కొరకు మనం చనిపోయాం. So what happened at the cross? మరి సిలువలో మన కొరకు మన కొరకు ఏమి జరిగిందంటే Jesus separated us from our sin nature. యేసు ప్రభు వారు మన పాప స్వభావాన్ని మనకు వేరుగా చేశారు. It's like an electric lamp. అది ఒక దీపం లాగా, ఎలక్ట్రిక్ బల్బ్ లాగా. Let's say that the lamp is plugged in. ఒకవేళ ల్యాంప్ ప్లగ్ పెట్టినట్లయితే That represents our sin nature. అది పాప స్వభావాన్ని మనకు తెలియజేస్తుంది. What happens when you pull the plug? ఒకవేళ ప్లగ్ తీసేస్తే ఏమవుతుంది? The lamp goes out. లైట్ ఆరిపోతుంది. So that's what Jesus did at the cross for us. అదే సరిగ్గా యేసు ప్రభు వారు మన కొరకు సిలువలో చేశారు. He pulled out the plug on the sin nature. మనకున్న ఆ పాపపు శక్తిని, పాపములో మనకున్న సంకరించబడిన స్వభావాన్ని తీసివేశాడు. Now our sin nature is still there. మన పాప స్వభావం ఇంకా ఉన్నది కానీ But Jesus pulled the plug on it. ఆ ప్లగ్ ఆయన తీసివేసినప్పుడు మనలో ఎంత మాత్రం పాపం కనబడదు ఇక. Now how do we we can plug our sin nature back in? మనం ఎట్లా ఆ పాప స్వభావాన్ని వెనుకకు తీసుకుంటామంటే What happens when you plug the lamp back in? ఒకవేళ మళ్ళీ ప్లగ్ పెట్టినప్పుడు ఏమవుతుందండి? The light goes back on. మరి లైట్ ఎట్లయితే వెనుక పోతుందో So we can plug our sin nature in again. మనం అట్లనే మరి మన పాప స్వభావంలోనికి ఉండకుండా. So the secret to living a victorious Christian life దాని యొక్క రహస్యము క్రైస్తవ జీవితంలో మరి విజయవంతమైన జీవితం చేయాలి అంటే is to keep separated from our sin nature. మన యొక్క పాప స్వభావాన్ని మనం వదిలిపెట్టి దేవునిలోనికి మనం రావాలి. Remember, గుర్తుంచుకోండి, we are dead to the sin nature. మన పాపానికి మనం చంపివేయబడ్డాం కానీ At the cross, Jesus separated us from our sin nature. సిలువలో ఆయన మన కొరకు చేసిన ఒక ఘనమైన కార్యం ఏంటంటే పాప స్వభావాన్ని కూడా మనలో నుంచి దూరం చేయడానికి ఆయన కృషి చేశాడు. Now to stay separated from our sin nature, మన యొక్క పాప స్వభావాన్ని ఆయన విడుదల చేయడానికి, వేరు చేయడానికి ఆయన సిలువలో ఆయన కార్యాన్ని కొరకు ఉపక్రమించాడు. to remain dead to the sin nature, మన యొక్క పాపం కొరకు మనం చంపివేయబడితే we have to keep our faith in Jesus and what he did at the cross. ఆయన యొక్క కృపలో మనం ఉండాలంటే ఆయన యందు విశ్వాసం ఉంచడం ద్వారా అది సాధ్యము. If you don't keep your faith in Jesus and what he did at the cross, నీవు ఒకవేళ దేవుని యందు విశ్వాసం ఉంచకపోతే, శిలువలో ఆయన చేసిన కార్యాన్ని నీవు నమ్మకపోయినట్లయితే you'll plug your sin nature in again. మళ్ళీ నా పాప స్వభావంలోనికి మనం నెట్టివేయబడతాం. Now let me ask you this. ఈ ప్రశ్న మేము అడగనివ్వండి. Why did God leave the sin nature in our lives? మన దేవుడు మనలో ఎందుకు ఇంకా ఈ పాప స్వభావాన్ని మనకు ఇంకా ఉంచాడంటే, Don't you wish God just took our sin nature away? ఎందుకు ఆయన మీరు అనుకుంటున్నారా దేవుడు మన పాప స్వభావాన్ని తీసివేయజాలనని? I do. అవును, నేను అనుకుంటున్నాను. But God left the sin nature in us బట్ యేసు ప్రభు వారు మనలో ఆ పాప స్వభావాన్ని మనలో ఉంచితే కనుక because it makes us depend on him completely. అప్పుడు మనం ఏం చేస్తామంటే దేవుని పైన ఆధారపడడానికి వీలుంటది. It keeps us on our face praying to him. మనం ఆయన కొరకు, ఆయనతో మనం ఎప్పుడు ప్రార్థన చేయడానికి, ఆయనలో ఏకీభవించడానికి, ఆయనతో జీవించడానికి మనం ఇష్టపడతాం. He keeps us leaning and trusting in him. అది మనకు ఆయన మీద ఆధారపడడానికి, ఆయనను మనము ప్రభువుగా ఉంచుకోవడానికి అది సహాయపడుతుంది. We realize we must have his strength and power in our lives. మనము గుర్తుంచుకుంటాము ఆయన శక్తి మనకు అవసరమని, ఆయన పరిశుద్ధాత్మ శక్తి మనకు అవసరమని మనం గ్రహిస్తాము. If we are to live a victorious Christian life, మనము విజయవంతమైన క్రైస్తవ జీవితం చేయాలంటే
Also, we learn the leading and guiding of the Holy Spirit. దేవుని యొక్క పరిశుద్ధాత్మ శక్తి, దేవుని యొక్క పరిశుద్ధాత్మ నడుపుదల మనకు అవసరము. We learn to allow the Holy Spirit to work in our lives. మనము పరిశుద్ధాత్మ దేవుని మనము అంగీకరించాలి. And little by little, మరి కొద్దిగా we give the Holy Spirit మనము ఆత్మను పొందుకుంటాము. complete control of our lives. మన యొక్క జీవితాన్ని పరిశుద్ధాత్మ దేవునికి మనం అర్పించుకుంటాము. So the secret to living a victorious Christian life విజయవంతమైన క్రైస్తవ జీవితానికి మూలమైన కారణం ఏంటంటే is to stay separated from our sin nature. మనల్ని మన పాప స్వభావానికి దూరంగా దేవుడు చేస్తున్నాడు. And we do this by constantly keeping our faith in Jesus and what he did at the cross. దేవుని నందు విశ్వాసం ఉంచడం ద్వారా, దేవుని యొక్క శక్తి కోరడం ద్వారా, సిలువలో మనకు ఆయన విమోచించడం ద్వారా అది సాధ్యపడుతుంది. We must do this every day, అది ప్రతిదినం మనం అది చేయాలి. every hour, ప్రతి గంట అది చేయాలి. every minute, ప్రతి నిమిషం అది చేయాలి. every second. ప్రతి సెకండ్ కూడా పని We చేయాలి. must keep our faith in Jesus and what he did at the cross. యేసు ప్రభునందు విశ్వాసం ఉంచుచు సిలువలో ఆయన మన కొరకు చేసిన ఆ మహాపరాక్రాన్ని, ఆ కార్యాన్ని మనం గుర్తు చేసుకోవాలి. Romans 6:3 says, రోమీయులకు 6:3 చెప్పేది ఏంటంటే, Do you not know that as many of us మీకు చాలా విషయాలు మీకు తెలుసా, చాలా విషయాలు దాంట్లో ఉన్నాయని, were baptized into Christ Jesus? యేసు ప్రభులోనికి బాప్తిసం పొందినట్లుగా మనం గమనించాం. Were baptized into his death. ఆయన యొక్క మరణంలోనికి బాప్తిసం పొందినట్టుగా మనం గమనించాం. So we were baptized into Christ Jesus. మనం యేసు ప్రభు మరణంలోనికి మనం బాప్తిసం పొందుకున్నామా? We were baptized into his death. ఆయన యొక్క మరణంలోనికి కూడా బాప్తిసం పొందుకున్నాం. Notice it says that baptism is into Christ. మీరు గమనించారా? ఆ బాప్తిజం ఏంటంటే యేసు ప్రభువులో ఉన్న బాప్తిసము, ఆయన మరణంలోని కూడా మనం బాప్తిసం పొందుకున్నాం. Not into water. ఆ నీళ్ళలో కాదు మనం బాప్తిసం తీసుకున్నది. So baptism is into Christ. మనం క్రీస్తులోనికి రావడం కొరకు బాప్తిసం తీసుకున్నాం. Not into water. నీళ్ళ ద్వారా కాదు. What is baptism? బాప్తిసం అంటే ఏంటి? How would you define baptism? బాప్తిజాన్ని ఎలా నిర్వచించగలవు నీవు? Baptism refers to placing a person అది వ్యక్తి చేసే మొట్టమొదటి పని, in a new environment, అది కొత్త పరిసరాల్లో చేసే ఒక పని, in a new relationship with someone else. ఇంకో కొత్త వారి కొరకు జీవితంలో ఒడంబడిక కొరక, మ్యారేజ్ కొరక. So baptism refers to placing a person అది వ్యక్తి కొరకు కాదు, in a new environment, అది కొత్త ఒరవడిలోనికి కాదు, in a new relationship with someone else. అది దేవుని కొరకు ఉపయోగకరంగా ఉండే కొరకు బాప్తిసం కాదు. కానీ So when we accepted Jesus, ఎప్పుడైతే యేసు ప్రభువుని స్వంత రక్షకునిగా అంగీకరిస్తావో, we were placed in Christ. మనము దేవునిలోనికి మనము బాప్తిసం పొందుకుంటాం. We are transferred from the kingdom of Satan to the kingdom of God. సాతాను ఒక చెర నుంచి మనం పరిశుద్ధాత్మ శక్తిలోనికి, దేవుని యొక్క ఆ సమాధానానికి మనం మార్చబడతాం. Now Satan is not our Lord. మనము సైతాను మనకు ప్రభు కాదు. Jesus is our Lord. యేసు ప్రభువారు మనకు ప్రభు. We're in a new environment. మనం ఇప్పుడు కొత్త జీవితంలోనికి ప్రవేశపెట్టబడుతున్నాం. We're in Christ. మనం క్రీస్తులో ఉంటున్నాం. We have righteousness. మనకు నీతి ఇప్పుడు ఉన్నది. We have life. మనకు జీవం ఉన్నది. Before our baptism into Christ, మరి బాప్తిసం క్రీస్తులోనికి పొందక ముందు the kingdom of Satan was our home. మరి నరకము లేకపోతే సాతాను మనకు రాజుగా ఉన్నాడు. And Satan was our Lord. మరి సైతానే మనకు ప్రభువుగా ఉన్నాడు. అప్పుడు in our old environment, మన పాత స్థితి, పాత జీవిత విధానం, we were sinners. మనం అందరం పాపులం. We were under condemnation. మనం అందరం కూడా మరి పాపానికి మరి శిక్షకు అర్హులంగా ఉన్నాం. We were spiritually dead. మనము ఆత్మీయంగా చంపివేయబడ్డాం. There was no life in us. జీవము లేదు అక్కడ. Only death. మరణం మాత్రమే అక్కడ ఉన్నది. Praise God, I get excited about that. మరి దేవునికి వందనాలు చెల్లించాలి. మనం ఎంతో మరి దేవునికి దగ్గరగా జీవించడానికి వీలున్నది. Before Christ, Satan was my daddy. మరి క్రీస్తు రాకముందు సైతానే నా తండ్రి, నా తల్లి. I was a sinner. నేను పాపిని. There was no spiritual life in me. అక్కడ ఆత్మశక్తి ఎంత మాత్రం లేదు. I was dead. నేను మరణించితిని. A walking, living corpse.
మరి దేవునికి దూరంగా ఉన్న విధానం అది. But since my baptism into Christ, మరి ఎప్పుడైతే క్రీస్తులోని నేను బాప్తిసం పొందుకున్నానో I'm alive. నేను ఇప్పుడు జీవం కలిగి ఉన్నాను. I have the righteousness of God in me. దేవుని యొక్క నీతి నాలో ఉన్నది ఇప్పుడు. Jesus is my Lord. యేసు ప్రభువే నాకు రక్షకుడుగా ఉన్నాడు. And the love and power of God flow through me. మరి దేవుని యొక్క శక్తి, దేవుని యొక్క నింపుదల, దేవుని యొక్క ఆత్మ నాలో ప్రసరించుచున్నది. I don't know about you, మరి నీ విషయం నాకు తెలియదు. but that excites me. మరి ఆ పనులు నాకు చాలా ఉత్ప్రేరకం కలిగిస్తున్నాయి. We're in Christ. మనందరం క్రీస్తులో ఉన్నాము. We're in Christ. దేవునిలో ఉన్నాం మనం. We're in Christ. దేవునిలో మనం ఉన్నాము. We're alive. మనము జీవం కలిగి ఉండాలి. We're alive. జీవం కలిగిన దేవుని కలిగి ఉన్నాం మనం. We're not dead. మనం మరణించలేదు. We're alive. మనం జీవం కలిగి ఉన్నాము. We're in Christ. దేవునిలో మనం ఉన్నాం. So when we put our faith in Jesus and what he did at the cross, యేసు ప్రభులో మనం విశ్వాసం ఉంచితే సిలువలో ఆయన చేసిన కార్యక్రమాన్ని, ఆయన యొక్క పరాక్రమాన్ని మనం గమనిస్తే, God places us in Christ. మరి క్రీస్తు మన దేవుడు మనల్ని క్రీస్తుతో కూడా నిలబెడతాడు. He even looks at us in Christ. ఆయన క్రీస్తు కొరకు మనం జీవించడానికి వీలున్నది. When Jesus died on the cross, యేసు ప్రభువారు సిలువలో మరణించినప్పుడు Jesus paid our sin. ఆయన మన పాపానికి క్రయధనంగా ఆయన మన కొరకు ధర చెల్లించాడు. Because we're in Christ. మనం క్రీస్తులో ఉండడానికి. Amen. So we're in Christ, we're in Christ, we're in Christ. మనం క్రీస్తులో ఉన్నాము, క్రీస్తులో ఉన్నాము, క్రీస్తులో ఉన్నాము. And as long as you stay in Christ, మరి క్రీస్తు కొరకు జీవించిన క్రీస్తు కొరకు ఉన్నప్పుడు your sin nature is separated from you. పాప స్వభావానికి నువ్వు దూరంగా ఉంటావు. You're dead to sin. పాపానికి నువ్వు మరణించబడతావు. And you have victory over your sin nature. పాపముపై నీకు విజయం కలుగుతుంది. Now how do you stay in Christ? మరి క్రీస్తులో నువ్వు ఎలా ఉంటావు? Let's read Romans 6, and I'm going to speak about Romans 6 verses 4 through 7. Romans 6 verses 4 through 7. Now it's speaking about circumcision, and it says, we were baptized. రోమీయులకు 6 అధ్యాయం 4-7 వచనంలో. Okay, it says we were baptized into his death. కాబట్టి తండ్రి మహిమ వల్ల క్రీస్తుతో నుండి ఎలా లేపబడనో we're buried with him. అలాగే మనము నూతన జీవన పొందిన వారమై నడుచుకున్నట్లు we're united together in the likeness of his death. మనం బాప్తిసం వలన మరణంలో పాలు పొందుటకై our old man was crucified with him. ఆయనతో కూడా పాతి పెట్టబడితిమి. And the body of sin, మరియు ఆయన యొక్క మరణం యొక్క సాదృశ్యమందు, that's our sin nature, ఆయనతో ఐక్యం గల వారమైన ఎడల was put away. ఆయన పునరుత్థానం యొక్క సాదృశ్యమందును ఆయనతో ఐక్యం గల వారమై ఉందుము. So it says the old man was crucified with him. ఇది చెప్పబడింది అంటే పాత మనిషి, పాత జీవితము ఆయన సిలువలో అది మరణించింది. The old man was crucified with him. పాత జీవితము, పాత స్వభావము క్రీస్తుతో కూడా సిలువ వేయబడింది. Who is that old man? ఆ పాత స్వభావము, పాత మనిషి ఎవరండి? That is everything that you were before you came to Jesus. యేసు ప్రభువులోనికి నీవు రాకముందున్న పాత జీవము, ఆ స్వార్థము, ఆ కుళ్ళు, అవన్నీ కూడా. The old man ఆ పాత మనిషి was full of anger ఎంతో కోపగ్రస్తుడు, and hatred ఎంతో అసూయపరుడు, and bitterness ఆయన ఎంతో మరి ఇతరులకు చేదుగా కనబడతాడు, and lust. ఆయన యొక్క పాప స్వభావము ఎంతో మరి అది అపాయకరంగా ఉన్నది. And perversion. ఆయన పర్వర్షన్ గా మారిపోయాడు. And adultery. ఆ వ్యభిచారంగా ఉన్నాడు అప్పుడు. And lying. ఆయన అబద్ధమాడే వ్యక్తిగా ఉన్నాడు. And cursing. ఆయన ఇతరులను శపించే వ్యక్తిగా ఉన్నాడు. And hatred towards God. ఇతరుల పట్ల ద్వేషం కలిగిన స్వభావముగా అలవాడుగా. And hatred towards God's people. దేవుని ప్రజలు కూడా ఆయన ద్వేషభావం కలిగిన వ్యక్తిగా ఉన్నాడు. That was the old man. అది పాత మనిషి. Now there's only one way to deal with the old man. మరి ఇప్పుడే ఒకే ఒక మార్గం ఉన్నది ఆ పాత మనిషిని జయించడానికి. There's only one way that the old man can be put to death. ఆ పాత మనిషిని మరి సంహరించడానికి ఒకే ఒక మార్గం. You can't shoot the old man. మరి పాత మనిషిని షూట్ చేయవచ్చు. You cannot kill the old man with a knife. మరి పాత మనిషిని కత్తితో కూడా చంపవచ్చు. You cannot electrocute the old man. ఒక పాత మనిషిని మరి కరెంట్ ద్వారా చంపవచ్చు కానీ You cannot poison the old man. మరి అవన్నీ పాత మనిషిలో మనం పెట్టలేము. There's only one way to kill the old man. పాత మనిషిని చంపాలంటే ఒకటే ఒక మార్గం. And that's crucifixion. అదే మరి సిలువలో ఆయన చేసిన మహా పరాక్రమం. The old man is crucified. ఆ సిలువలో ఆయన మరణించడం ద్వారా
When we're in Christ, the old man is crucified with Christ. ఆ పాత మనిషి మరి ఆ సిలువలో మరణించబడ్డాడు. I want you to consider the cross of the Roman times. నేను రోమిలకు రాసిన పత్రికలు రోమిల సమయంలో ఆ సిలువ ఎట్లా ఉన్నది అని I చెప్పాలనుకుంటున్నాను. want you to think of the actual wood cross that Jesus was died on. యేసు ప్రభువారు నిజంగా ఆ సిలువలో ఆయన మన కొరకు ప్రాణం పెట్టినప్పుడు ఆ సిలువ ఎట్లా ఉన్నదని నేను చెప్పాలని అనుకుంటే కనుక The cross knew no compromise. ఆ సిలువ ఎప్పుడు కూడా ఇతరులతో అది కాంప్రమైజ్ అయ్యేది కాదు. The cross never made any concessions. అది ఎప్పుడు కూడా ఇతరులకు ఏదో కన్సెషన్ ఇచ్చేది కాదు. The cross won all of its arguments. అది ఆర్గ్యుమెంట్స్ చేసేది కాదండి. By killing the opponent. అది మన ఎదురుగా ఉన్న వాళ్ళని మనకి వ్యతిరేకులను చంపే విధంగా క్రాస్ ఎప్పుడు లేదు. The cross silenced the opponent for good. అది మంచితనం కలిగి ఉన్న ఒక సిలువ శక్తిగా మనకున్నది. The cross spared not Christ. అది ఎవరు కూడా మరి దేవునికి విరోధంగా పనిచేసే వారిని అది ఎప్పుడు కూడా అపాసపాలు చేయలేదు. Because he allowed himself to be the sacrifice on the cross. ఆయన వారందరి కొరకు కూడా సిలువలో ఆయన బలియాగంగా చేయబడ్డాడు. Jesus was alive when they hung him on the cross. యేసు ప్రభు వారి సిలువలో ఆయన మరి ఆ కార్యక్రమం చేసినప్పుడు But 6 hours later 6 గంటల తర్వాత they took him down and he was dead. ఆయన కిందికి దించివేయబడ్డాడు. ఆయన అప్పుడు మరణించబడ్డాడు. He paid for our sins on the cross. మన కొరకు ఆయన సిలువలో క్రయధనంగా చెల్లించాడు. The cross transformed Saul క్రీస్తు సిలువ మన జీవితాన్ని మార్చివేస్తుంది. into Paul the apostle. అదే విధంగా పౌలును కూడా మార్చివేసింది. The cross changed Saul క్రాస్ సౌలును ఎట్లయితే మార్చిందో from the persecutor of Christians క్రైస్తవులకు వ్యతిరేకంగా ఉన్నప్పుడు క్రైస్తవులను అణచివేసే దిశలో అయినప్పుడు ఎట్లయితే సిలువ ఆయనను మార్చివేసిందో to Paul a soul winner. అప్పుడు పౌలు గారు మళ్ళీ ఆత్మను రక్షించే ఒక వ్యక్తిగా మార్చబడ్డాడు. The cross throughout history సిలువ యొక్క చరిత్ర ఏంటంటే has changed bad men into good men. మరి చెడిపోయిన మనిషిని మంచి వ్యక్తిగా మార్చివేయగలదు. If you will allow it, the cross will change you. ఒకవేళ సిలువ నిన్ను కూడా మార్చివేయాలని నువ్వు అనుకుంటే కనుక If you will allow it, the cross will change you. సిలువ నిన్ను మార్చివేస్తుంది అని నువ్వు అనుకుంటే కనుక Will you allow the cross to change you? నువ్వు సిలువలో నువ్వు మార్చివేయడానికి నువ్వు ఇష్టపడుతున్నావా? Will you allow the cross to change you? సిలువ ద్వారా నువ్వు మార్చివేయడానికి నువ్వు ఇష్టపడుతున్నావా? Say yes. అవును అని చెప్పండి. I'll allow the cross to change me. మీ సిలువ శక్తి నాకు కావాలి అని దేవుని అడగండి. Yes, I'll allow the cross to change me. మీరు నాకు కావాలి, మీ సిలువలో కాల్చిన రక్తం నాకు కావాలి, నాకు విడుదల కావాలని మీరు అడిగినట్లయితే So we stay in Christ. నీవు సిలువలో క్రీస్తులో నీవు ఉన్నట్లయితే and then we're separated from our sin nature. నీవు పాప స్వభావానికి నువ్వు వేరుగా ఉన్నట్లయితే and then our old man is crucified. నీ పాత మనిషి ఒకవేళ సిలువ వేయబడ్డట్లయితే and we can live a victorious Christian life. మనము మహిమగల జీవితాన్ని విజయము గల జీవితాన్ని జీవించగలము. Now if we don't put our faith in Jesus and what he did at the cross, నువ్వు ఎప్పుడైతే యేసు ప్రభువును నమ్మకుండా ఆ సిలువలో ఆయన చేసిన ఆ సిలువ యాగము నీవు గుర్తు చేసుకోలేకపోయినట్లయితే we'll fail. మనము ఫెయిల్ అవుతాం. That's why I don't put my faith in any man. అందుకనే నేను ఎవరిని కూడా నమ్మలేదు ఇంతవరకు. That's why I don't put my faith in myself. నా విశ్వాసాన్ని ఎప్పుడు కూడా నా మీద నేను పెట్టుకోలేదు. Because I will fail. నేను ఫెయిల్ అవుతాను. నా విశ్వాసం నా మీదే పెట్టుకుంటే నన్ను నేను నమ్ముకుంటే నేను ఫెయిల్ అవుతాను. But I put my faith in Jesus and what he did at the cross. నా విశ్వాసం యేసు ప్రభు మీద సిలువలో ఆయన చేసిన కార్యక్రమం మీద పెట్టుకుంటాను. Because Jesus never fails. యేసు ప్రభు ఎన్నడూ కూడా ఫెయిల్ గాని దేవుడుగా The cross never fails. సిలువ కూడా ఎప్పుడు మారని సిలువగా ఉన్నది. Now if you keep your faith in the cross, నువ్వు ఎప్పుడైతే సిలువ యందు నువ్వు విశ్వాసం ఉంచుతావో this is what the cross will do to your sin nature. మరి సిలువలో నీవు ఉన్నప్పుడు సిలువలో యేసు ప్రభువును నమ్మినట్లయితే పాప స్వభావానికి నీవు దూరంగా సిలువ నిన్ను పెడుతుంటది. If you keep your faith in the cross, మరి సిలువలో నీవు నమ్మకం ఉంచినట్లయితే it'll destroy the old man. ఈ పాత స్వభావాన్ని పాత కథను నువ్వు మర్చిపోతావు. It'll destroy your sin nature. మరి నీ యొక్క పాపాన్ని అది మార్చివేస్తుంది. The cross will always have its way over your sin nature. ఈ సిలువ నీ పాప క్రమాన్ని పాప
దీన స్థితిని మార్చివేయగల శక్తి సిలువకున్నది. The cross will defeat your sin nature every time. మరి నీ పాప స్థితిని పాప స్వభావాన్ని సిలువ ఎప్పుడు కూడా జయించగలదు. The cross will impose its will on your sin nature. మరి నీ యొక్క పాపపు మార్గము పాప విలువలను సిలువ ఎప్పుడు కూడా మరి దూరం చేయగల శక్తి సిలువకున్నది. The cross will dominate your sin nature. ఈ సిలువ నీ పాప అనుకున్న స్వరూపాన్ని మార్చివేయగలదు. The cross will never compromise with your sin nature. నీ యొక్క పాప స్వభావాన్ని ఎప్పుడు కూడా అది అంగీకరించదు. The cross will never surrender to your sin నీ nature. యొక్క పాపానికి అది ఎప్పుడు కూడా దాసోహం అనదు. The cross will only put an end to your sin nature as quickly as possible. నీవు సిలువను ఎప్పుడైతే నమ్ముతావో అంత త్వరగా నీవు పాప స్వభావాన్ని విడిచిపెట్టడానికి వీలున్నది. That's why we need to keep our faith in Jesus and what he did at the cross. అందుకొరకే మనం దేవుని యందు విశ్వాసం ఉంచి ఆయన సిలువ యందు మనం నమ్మిక ఉంచాలి. Then we're in Christ. అప్పుడు మనం క్రీస్తులో ఉంటాం. We're alive. మనం జీవం కలిగి ఉంటాం. We're dead to sin. మనము పాపానికి చంపివేయబడతాం. We're alive. మనం జీవం కలిగి ఉంటాము. We're alive. జీవం కలిగి ఉంటాము. We're alive. జీవం కలిగి ఉంటాము. And then we can say, మనం అప్పుడు చెప్పగలుగుతాము, the Lamb of God came. దేవుని గొర్రెపిల్ల నాకు The వచ్చింది. Lamb of God came. దేవుని గొర్రెపిల్ల నా యొద్దకు వచ్చింది. The Lamb of God came. దేవుని యొక్క గొర్రెపిల్ల నా యొద్దకు వచ్చింది. And he took away all my sin. నా పాపాన్ని తీసివేసింది. Would you bow your heads with me, please? మీ తలలు వంచి ప్రార్థనలో నాతో ఏకీభవిస్తారా? Repeat this prayer after me. నేను చెప్పిన ప్రార్థన నాతో చెప్పండి. Father, ప్రభువా, I come to you in the precious name of Jesus. యేసు ప్రభు సిలువ ప్రశస్త రక్తం ద్వారా నీ యొద్దకు వచ్చుచున్నాను. And Jesus, I ask you to forgive my sin. యేసు ప్రభువా, నా పాపాన్ని క్షమించండి. And I invite you into my life as my Lord and Savior. నిన్ను నా జీవితంలోనికి నా సొంత రక్షకునిగా ప్రభువుగా నేను అంగీకరిస్తున్నాను. I do not put my faith in anything that I do. నేను ఎవరి మీద నా విశ్వాసం పెట్టుకోను గాని I put my faith in Jesus and what Jesus did at the cross. నీ మీద మాత్రమే సిలువలో మీరు పెట్టిన ఆ కార్యక్రమం ద్వారానే నా యొక్క విశ్వాసము ఉంచుతున్నాను. I ask you for that gift of eternal life. నా నిత్య జీవాన్ని నాకు ప్రసాదించవలసిందిగా కోరుతుంటున్నాను. And I receive it. నేను పొందుకున్నాను. And I thank you for it. దాని కొరకు వందనాలు. Jesus, be the Lord of my life. నా జీవితానికి మీరు ప్రభువుగా ఉండవలసిందిగా నేను కోరుతుంటున్నాను. And deliver me from all sin. నా పాపాన్ని నన్ను విడుదల చేయవలసిందిగా కోరుతుంటున్నాను. Amen. ఆమేన్.